จ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เปื้อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋าน ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านดังกล่าวมาอู้มาจ๋า มาอธิบาย มาเป๋นปฏิภรณ์ย้อนสนองตอบหื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ทุกเมื่อค่ำยามแลง วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์ เพราะวันศุกร์มีรายก๋านสถานีอื่น หรืออาจ๋ารย์ต๋นอื่นเปิ้นมาจัดรายก๋าน แต่ทั้งนี้ทั้งนั้นรายก๋านอาตมาภาพก็เป๋นส่วนนึ่งตี้ได้เป๋นอาหารใจ๋กับบรรดาญาติโยมตี้อยู่ตางบ้าน คอยถ้าดาฟังอยู่ทุกๆ วัน น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ญาติโยมก็สามารถรังสรรค์เลือกสรรเอาสิ่งตี้ดี ตี้งาม ตี้เหมาะ ตี้ควร นำไปเป๋นปฏิภรณ์หื้อญาติโยมเต้าตั้งใจ๋เน่อ เมื่อพร้อมใจ๋กั๋นแล้วจะได้นำปาญาติโยมกราบพระไหว้พระแล้วก็สมาทานแก้วห้าโกฏหาก แล้วก็สวดมนต์บางบท ก่อนตี้ท่านตังหลายจะเข้าสู่นิทราเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ซึ่งเป๋นธรรมเนียมประเพณีตี้เฮาว่ากั๋นอยู่เป๋นประจ๋ำทุกๆ วันเนาะ เจ๊าก็สามโกฏหาก แลงก็ห้าโกฏหาก สาธุ สาธุ โย สันนิสินโน วะระโพธิมูเล มะลัง สะเสนัง มะหันติ วิจโย สัมโพธิมากัญจิ อะนันตัญญาโน โลกุตตะโม ตัง ปะนะมามิ พุทธัง อะตังกิโก อะริยะปะโต จะนะนัง โมคคัพพะเวสายะ อุจุกะมะโก ธัมโม อะยัง สันติกะโร ปะณิโต นิยยานิโก ตัง ปะนะมามิ สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิคัมมุปปะยัง นะมามิ กัมมัฏฐานะทายะกาจริยา สังฆะเตสุ ปัญจรัตเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวา Anippānamakkhutesakkhaṃ accayo no bhante ācakkhama yathā bāle yathā mūḷhe yathā akusale ce mayaṃ buddhadhamma saṅghakammaṭṭhānaṃ kammaṭṭhānatthāyakācariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādaṃ vā agāravaṃ vā akāsimhā disvā yathādhammaṃ paṭikaroma tesaṃ no bhante buddhādi ratanapañcakaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhatu khamantu sabbaṃ dosaṃ āyatiṃ saṃvarissāma. Na punevaṃ karissāma buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhapūjā rahepūjā yato buddhe yadi vā sāvake vā pañcasamādikkante tiṇṇe sokapariddeve te tādise pūjā yato nibbute akuto bhayena sakkapuññasaṅkhātuṃ ime tamapi kenaci iminā aggidhūpapupphalājā pūjākāravakammena metteyya buddhassa dassanañca labhā mahāseyyavanupajjhato buddho metteyyo devapūjito saṃsāre saṃsarantopi abhayena ghamā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nāma saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho กาลังกะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโก โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อะเสวิตายะ ภาวิตายะ ปะหุลีกะตายะ ยานีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกะทัสสานิสังสา ปะฏิกังขะติ อิทะมะโวจะ ภะคะวา อะตะมะนะ เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ กะระณียะมัตตะกุสะเลนะ ยันตังสันตัง ปะทัง อะภิสะเมจะ สะโก อุจุ จะ สุหุจุ จะ สุวะโจ จะ สะมุทโธ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลลาหุกะวุติ สันตินทะริโย จะ นิปะโก จะ อัปปะคัพโพ ปุเรสุ อะนานุกขิโท นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตาติ ตัสสะวา ถาวะราวา อะนะวะเสสา ทีฆาวา เย มะหันตาวา มัชฌิมา รัสสะกา อะนุกา ทูรา ทิฏฐาวา เย จะ อะทิฏฐา เย จะ ทูเร วาสันติ อะวิทูเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกกุปเพทะ นะติมัญเญทะ กัตถะจินัง กิญจิ ปะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิ จะ ยะมะตา ยะถา นิยัง พุทธัง อายุสา เอกะปุตตะมะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ติฏฐัญจะรัง นิสสินโน วา สะญาโณ วา ยาวะทัสสะ วิคะตะมิโท เอตัง สะติง อะทิฏฐายะ พรหมะเมตตัง วิหะรัง อิทัมมา วุฏฐิติญจะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขทัง นะหิ จาตุ กัปปะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง วิรูปักเขหิ เม เมตตัง เมตตัง เอราปะเถหิ เม จะ ปะยาปุตเตหิ เม เมตตัง เมตตัง กัณณะโคตะมะเกหิ จะ อะปะทะเกหิ เม เมตตัง เมตตัง ทิปะทะเกหิ เม จะตุปะเทหิ เม เมตตัง เมตตัง พาหุปะเทหิ เม มามัง อะปะทะโก หิงสิ มามัง หิงสิ ทิปะทะโก มามัง จะตุปะโท หิงสิ มามัง หิงสิ พาหุปะโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมาคะมา อะปะมาโณ พุทโธ อะปะมาโณ ธัมโม อะปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสัพพานิ อะหิ วิชฌิกา สะตะปะฏิ อุณณานาภี สะระภู มูสิกา กัตถา เม รักขา กัตถา เม ปะริตตา ปะฏิกคะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปะริตตัง อิติปิโส วิเสเส อิ อิเสเส พุทธนาเม อิ อิเมนา พุทธตัง โสปิ อิ โสตัง พุทธปิติ อิ พระพุทโธคุ้มครอง พระธัมโมป้องกั๋น พระสังโฆฮักษา สัพพะเทวะตา รักขันตุ สัพพะตา พระพุทธเมตตา จิตตัง มะมะ พุทธ พุทธานุภาเวนะ พระธรรมเมตตา จิตตัง มะมะ ธัมมะ ธัมมานุภาเวนะ พระสังฆเมตตา จิตตัง มะมะ สังฆะ สังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เม เอาละ สาธุชนคนฟังตังหลาย ตี้อยู่ตางบ้านฟังรายก๋านเสียงธรรมก่อนหลับต๋า ทุกๆ วันเนาะ ทุกๆ คืนเนาะ ถือว่าเป๋นมงคลกับหู ได้ยินได้ฟังแล้ว บางท่านก็บ่ค่อยจะได้ยิน ก่ำลังได้ยิน อันนี้ก็เป๋นมงคลกับตั๋วกับต๋น กับบรรดาญาติโยมสาธุชน ตี้ตั้งใจ๋ฟังกั๋นอยู่เป๋นประจ๋ำ ช่วงนี้เป๋นช่วงเทศกาลจะเข้าสู่ช่วงแห่งมหาสงกรานต์เนาะ ปี๋นี้เปิ้นว่าวันจันทร์มีเคราะห์ใหญ่ วันเสาร์วันพฤหัสมีเคราะห์รอง วันศุกร์มีโจคหลวงนี่นะ เปิ้นว่าจานี้ อาตมาภาพก็ว่าไปต๋ามนั้นนะ บ่ได้ยกเมฆ บ่ได้ยกหมอกอะหยังอย่างตี้ว่า วันนี้ก็ขออนุโมทนากับคุณโยมตังหลาย หมายมีอันโยมป้อหยังก็ ปี้หนานสารภีเนาะ ปี้หนานสารภี บ่ใจ้โยมป้อ ปี้หนานสารภี เปิ้นร่วมทำบุญมาเนาะ หนานสายัณ สมทอง พร้อมด้วยครอบครัว ร่วมทำบุญผ้าป่าตวย 300 แม่มณี วิชัยสาเนาะ ร่วมทำบุญเตียน 100 บาท แล้วก็มีหลายคนตี้เปิ้นฮอมเป๋นเจ้าภาพผ้าป่า แล้วก็เตียนพรรษา เตียนนพเคราะห์เนาะ แล้วก็เป๋นสะพานบุญหื้อก็หลายท่าน ทั้งนี้ทั้งนั้นหลายคนหลายท่านก็บ่ได้ประชาสัมพันธ์ไปเรื่อยๆ โดยเฉพาะคลื่น 96 แต่เจ๊าอาตมาภาพนี่บ่ได้ฮับ บ่ได้เปิดสัญญาณฮับสาย เพราะว่าเน็ตตางบนดอยบ่ดี ก็เลยใจ๊มือถือ ก็เลยพอดีโยมก็มากั๋นเนาะ วันนี้ก็ได้สูญเสียโยมแม่อุ๊ย แม่อุ๊ย โยมอุปถากเนาะ เปิ้นได้คุณยายกับคุณตาเนาะ คุณตานี่ต๋ายปี๋แล้ว ไปสอบปิ๊กมา เปิ้นก็เสี้ยงบุญไป ปี๋นี้ก็จะทำบุญสืบจะต๋าตั้งอะหยังต่ออะหยัง เปิ้นเสียชีวิตตะคืน ไทรอยด์เป๋นพิษ เดิมเปิ้นเป๋นโรคคอพอกเนาะ ฮักษามาเมิน กิ๋นยาอยู่ ระยะหลังๆ หมอเปิ้นว่า ยังแควนละ บ่เป๋นหยังละเนาะ ก็เลยละ เปิ้นฮ้องว่าป่อยยา หยุดกิ๋นยาเนาะ แล้วพอดีต๊องไส้บ่ค่อยดี เข้าห้องน้ำบ่อยๆ ก็เลย ในตี้สุดก็ไปโรงพยาบาลตะคืน แต่ว่าเมื่อค่ำก็ยังดีอยู่เนาะ บ่ายตี 2 ตี 3 นี่ฮ้องหากั๋นเยิกๆ วันนี้อาตมาภาพก็สะดุ้งตื่นอยู่สองยก ยกแรกก็ประมาณเตี้ยงป๋าย หมามันเดือดกั๋นเนาะ ก็เลยไล่หมาเรียบร้อยก็เข้าไปนอนต่อ เข้าไปจ๋ำวัดต่อ ตี 3 ตี 4 ตี 3 ตี 3 ตรงๆ เนี่ยเนาะ สะดุ้งตื่นแล้วก็สักบึดก็ตี 3 เกิ่งก็ลุกจากตี้นอน ดื่มน้ำอุ่นน้ำหยังเรียบร้อย สัก 3 โมงป๋าย เกือบจะ 4 โมง คนในหมู่บ้านป่ามุ่นเปิ้นก็โทรมาว่า ตุ๊ ได้ยินเหรอ ได้ยินข่าว ยายต๋าเข้าโรงพยาบาลเนี่ยนะ บ่ฮู้ลอ เป๋นถ้าจะหนักเหมือนกั๋นเน่อ สัก 4 โมงป๋าย ลูกบ่าวเปิ้นโทรมาแล้ว ตุ๊ อี่แม่บ่มีแล้วเน่อ ว่านะ เฮ้ย ก็เปิ้นจะอายุ 90 อะ วันตี้ 5 7 พฤษภาเดือนหน้านี่เปิ้นจะครบ 90 พอดีเนาะ 89 เนี่ยก็ถือว่าอายุลงท้ายด้วย 9 นะญาติโยม ก็เป๋นเรื่องตี้น่าพิจารณา แต่ว่าโยมแม่อุ๊ยเทียมต๋านี่เปิ้นเยียะกิ๋นหื้ออาตมาอยู่เรื่อยๆ เนาะ แก๋งผัก แก๋งไม้ แก๋งหั้น แก๋งนี่ น้ำพริก น้ำพงเนาะ ทอดจิ๊น ทอดป๋า ต๋ำน้ำพริกตี้เฮามักเนาะ ต๋ำมะนูนพ่อง อะหยังพ่อง อยู่เป๋นระยะระยะ แก๋งหั้นอยู่เรื่อยๆ สมัยคุณต๋าอยู่ คุณต๋าก็เอามาส่งหื้อ เปิ้นก็ฮักเหมือนลูกเหมือนหลาน ไปกรุงเทพฯ ก็ห่อข้าวไปก่อยนะ ระยะเวลาตี้ยายอยู่กับเปิ้นมา 20 กว่าปี๋ บัดนี้เปิ้นก็ได้เสียชีวิตลง โดยวัยตี้ 89 ปี๋ จะ 90 เนี่ย เดือนหน้าเนี่ย วันตี้ 7 เดือนหน้าเนี่ยครบ 90 ว่าคุณต๋าก็กระดูกยังบ่ได้ทำบุญเตื้อเนาะ เปิ้นก็คงจะเอาไปอยู่ตวยกั๋นปู๊นเนาะ คนเฒ่าสองต๋นต๋ายนี่บ่เกยเล่าหน้าจาขวัญใผ แม้กระทั่งเขาว่าหั้นว่านี่เปิ้นก็ตึงว่า เปิ้นก็จะมาถาม มาอู้มาเอิ้นมาเจริญพรเนาะ แวะไปเวียนมา มีหยังก็ฮ้องไปกิ๋นไปฉันในบ้านปู๊น บ้านป่ามุ่น ก็ถือว่าโยมปี้อ้ายประเสริฐ โยมพระ เปิ้นฮ้องว่าโยมจันทร์ศรี โยมชัยรัตน์ อันนี้ก็เหมือนปี้เหมือนน้อง อยู่ในครอบครัวเดียวกั๋น แต่ว่าต่างตี้ต่างตางบ่ดายเนาะ เปิ้นก็มาซื้อตี้ซื้อตาง แป๋งบ้านแป๋งจอง เป๋นครอบครัวตั๋วอย่างก็ว่าได้ มีตี้ก็บ่เกยขายตี้ ซื้อตี้เพิ่มขึ้นเรื่อยๆ เนาะ ตี้มีเป๋น 100 กว่าไฮ่ เกือบ 200 ไฮ่ เปิ้นก็บ่ได้อวดเบ่งเก่งใหญ่ บ่ได้แสดงความ เปิ้นฮ้องว่าทำตนเสมอต้นเสมอปลายนะ ก็ยากนี่ บัดนี้ร่มโพธิ์ใหญ่ได้ล้มก็ใก้ๆ กั๋น ถัดๆ กั๋น 2 ปี๋เนาะ ล้มตึงสองต้น ก็เหลือแต่ลูกเต้าเหล่าหลาน ต่อไปก็เหลือกับป้าจันทร์ศรีอยู่คนเดียว บ้านหลังใหญ่ ลูกเต้าเหล่าหลานก็ไปอยู่กรุงเทพฯ หมดนะ บ้านหลังหลวงนึ่ง หลังน้อย หลังใหญ่ หลังก๋างก็ก๋างสวนไปแถมหลังนึ่งเนี่ย ลูกหลานก็อยู่กรุงเทพฯ ปู๊นหมดนะ อันนี้ก็เป๋นเรื่องตี้น่าหันใจ๋ เพราะว่าคนมีน้อย แต่บ้านหลังใหญ่ หลังกว้าง หลังหลวง คนเฒ่าคนแก่ก็ล้มหายต๋ายจากไปเป๋นคนเป๋นคน นึกเถิงมโนภาพ จิตภาพตี้เฮาเกยไปมาหาสู่ก็สร้างความตื่น เปิ้นฮ้องว่าสร้างความตกใจ๋หื้อเหมือนกั๋น ถ้าเฮาทำใจ๋บ่ได้ แต่ถ้าเฮาทำใจ๋ได้ก็ถือว่ามันเป๋นเรื่องธรรมดา เกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลางนี่นะ ล่มสลาย ล้มหายต๋ายจากกั๋นไปในตี้สุด เพราะฉะนั้นสิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้ทุกคนจะควร เปิ้นฮ้องว่าเตรียมตั๋วก่อนต๋ายเนาะ เตรียมต๋ายก่อนแต่ง เตรียมแบงค์ เตรียมน้ำไว้ก่อนหน้าแล้ง เตรียมแบงค์ไว้ก่อนเดินทาง เป๋นเรื่องธรรมชาติตี้เกิดขึ้นกับเฮาต้านตังหลายเป๋นระยะระยะ เป๋นประจ๋ำอยู่แล้ว ฉะนั้นแต่ละวันแต่ละคืนก็พยายามจะไปป่อยเวลาหื้อมันผ่านไปบ่ดายเนาะ วันคืนล่วงไปล่วงไปอะ บัดนี้เราทำอะไรอยู่เนาะ อารมณ์ตี้ชอบ อารมณ์ตี้บ่ชอบ เถิงเทศกาลสำคัญสำคัญ ก็จะไปละจารีตประเพณี พิธีกรรมวัฒนธรรมพื้นบ้านของเฮา โดยเฉพาะความเคารพผู้ใหญ่ น้ำใจ๋ไมตรีเนาะ มีน้ำใจ๋ไมตรีหื้อซึ่งกั๋นและกั๋น เปิ้นฮ้องว่าอยู่ร่วมกั๋นในโลกนี้ ย่อมมีวิถีชีวิต อยู่ในสังคมแห่งก๋านอยู่ร่วม หลักชีวิตเนาะ หลักชีวิตในก๋านอยู่ ก็จ๋ำเป๋นจะต้องอยู่อย่างมีหลัก หลักเก๋ณฑ์ หลักก๋าน หลักแหล่ง หลักธรรมเนาะ หลักเก๋ณฑ์ หลักก๋าน หลักแหล่ง หลักธรรม เป๋นเรื่องตี้สำคัญ เพราะฉะนั้น เฮาจะเกยได้ยินว่า คนเฮาทุกคนเกิดมาในโลกนี้ มีสภาวะความเป๋นมาและความเป๋นไปบ่เหมือนกั๋น จะเป๋นด้านสติปัญญา ความฮู้ ความฉลาด ความสามารถ รูปพรรณสัณฐาน ตลอดเถิงฐานะความเป๋นอยู่ก็แตกต่างกั๋นออกไป ทั้งนี้ก็เนื่องมาจากบุญและบาปตี้ตั๋วได้สั่งสมอบรมไว้บ่เต้ากั๋น บางคนบางท่านเป๋นคนมีบุญนักศักดิ์ใหญ่ บางคนมีบาปนัก กรรมเวรตวยตัน บางคนมีบุญปอปานก๋าง บางคนมีบุญน้อย บางคนมีบาปปอปานก๋าง แต่ละท่านแต่ละคนจะเป๋นผู้มีบุญโดยส่วนเดียว หรือมีบาปโดยส่วนเดียว ย่อมเป๋นไปบ่ได้ ในเรื่อง ในเมื่อเฮาๆ ต้านๆ ยังเป๋นกัลยาณปุถุชน แต่ใผจะมีบุญนักบุญน้อย บาปนักบาปน้อย ก็ดูภาวะความเป๋นไปของตั๋วเก่า ตั๋วเฮาเองต้องพิสูจน์ตั๋วเฮาเอง เพราะเฮาเป๋นเจ้าของแห่งชีวิต พระพุทธเจ้าทรงตรัสไว้ว่า สุทธิอสุทธิ ปัจจัตตัง ความบริสุทธิ์ไม่บริสุทธิ์เป๋นของเฉพาะตั๋ว จึงเป๋นตี้แน่นอนแล้วว่าทุกอย่างอยู่ตี้ตั๋วเฮา จะสุขจะตุ๊กข์ จะดีจะชั่ว จะยากจะดี จะมีจะตุ๊กข์ หรือจะมีจะจ๋น หรืออย่างใดก็ต๋าม อยู่ตี้ตั๋วเฮาทั้งนั้น ในภาวะเศรษฐกิจตี้เฮาหัน เฮาฮู้ เฮาสัมผัสกั๋นได้ บ่ค่อยจะแน่ใจ๋อย่างนี้ เฮาก็ต้องตรึกตรองพินิจพิจารณาหื้อนัก วิธีใดตี้จะทำหื้อเฮามีความสุขตางก๋าย ทั้งความสุขตางใจ๋ กุศโลบายไหนตี้หันว่าชอบธรรม ถูกต้องต๋ามกฎต๋ามกติกาของสังคม มีตางใดตี้จะหื้อตั๋วเองมีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน มีความมั่นคงสมบูรณ์ในด้านทรัพย์สินเงินทอง อันเป๋นไปโดยชอบธรรมก็ควรตี้จะขวนขวาย โดยวิธีนั้นพระพุทธเจ้าทรงวางแนวตางเอาไว้ หื้อทุกคนมีความขยันหมั่นเพียร หมั่นก๋านทำงาน หมั่นก๋านค้าขาย หมั่นแสวงหาทรัพย์สิน สลึงคารเงินคำก่ำแก้ว หมั่นแสวงหาศิลปวิทยา มีวิชาความฮู้ เพราะก๋านเฮียนก๋านศึกษา เป๋นบ่อเกิดแห่งความฮู้ ความฉลาด ความฮู้ ความฉลาด เป๋นเหตุหื้อมีความสามารถ ความสามารถเป๋นก๋ำลังหื้อทำก๋านงาน ก๋านงานนั่นแหละเป๋นเหตุหื้อได้มาซึ่งทรัพย์สินเงินทอง เปื้อชุบเลี้ยงจีวิต ก๋านทำไร่ไถนา ก๋านก๊าก๋านขาย ก๋านช่างต่างๆ ถือว่าเป๋นวิชา วิชานึ่ง เพราะก๋านงานเหล่านั้น เฮาบ่เฮียนก็ไม่ฮู้ เฮาไม่ดูก็ไม่เห็น ไม่ทำก็ไม่เป๋น ต้องอุตส่าห์เคี่ยวเข็ญ ฝึกปรือ มีความสันทัด มีกำนิยามไว้บทนึ่งว่า ชีวิตนี้ไม่สิ้น ต้องดิ้นไป ตราบใดที่เรายังมีลมหายใจอยู่ เราก็ต้องทำมาหากิ๋นอยู่ตราบนั้นนะ ชีวิตนี้ไม่สิ้น ต้องดิ้นไป ตราบใดเรามีลมหายใจอยู่ เราก็ต้องทำมาหากิ๋นอยู่ตราบนั้น ก๋านดำเนินชีวิตเพื่อตี้จะหื้อเป๋นไปด้วยดี โดยชอบนั้นต้องประกอบด้วยคุณธรรม อาศัยธรรมะเป๋นบรรทัดฐาน พระพุทธเจ้าทรงวางหลักเอาไว้ โดยหื้อเป๋นผู้มีความหมั่น ความหมั่นเป๋นเหตุทำหื้อคนเฮาเป๋นผู้มั่งคั่ง โดยทรัพย์สมบัติ อู้เถิงเรื่องของความหมั่น ทำอย่างไรก็จึงจื้อว่าหมั่น ลักษณะของความหมั่นมีอยู่สามข้อ นึ่ง รีบเร่งทำธุระตี้กะเอาไว้ บ่ทอดธุระ สอง ลงแรงทำก๋านงานตี้มากับมือ บ่จักช้า สาม ทำงานต๋ามเวลา บ่มีก๋านผัดวันประกั๋นพรุ่ง ก๋านตี้เฮารีบทำธุระตี้กะเอาไว้ เป๋นเหตุหื้อได้งานบ่คั่งค้าง งานวันก่อนบ่พลิกมาเป๋นงานวันหลัง งานวันนี้จักเป๋นงานวันต่อไป พุทธเจ้าทรงตรัสสรรเสริญในมงคลสูตรว่า ก๋านทำงานบ่คั่งค้างอากูล เป๋นมงคลอย่างสูง มีสุภาษิตชาวตะวันตกแนะไว้ว่า จงทำงานตี้อยู่ใก้มือเหียก่อน ทั้งนี้เพื่อหื้องานเรียบร้อย เป๋นลำดับบ่ก้าวก่ายกั๋น และเพราะผู้ตี้ลงมือทำทีหลัง ย่อมต้องหมกมุ่นครุ่นคิด เป๋นห่วงในเรื่องกิจก๋านนั้นๆ ก๋านขวนขวายลงมือทำงานตี้มาเถิงเฉพาะหน้าบงก๋าน เฉพาะหน้าบ่งเถิงความเต๋มใจ๋ในหน้าตี้ตี้บ่เบื่อหน่าย ก๋านทำกิจก๋านใดโดยเต๋มใจ๋นั้นมักได้ผลดี มีพุทธพจน์บทนึ่งว่าไว้ว่า อนิพพินทิยะการิสสะ สัมมัทธัตโถ วิปัจจตินะ อนิพพินทิยะการิสสะ สัมมัทธัตโถ วิปัจจติ ผลตี้ต้องประสงค์ย่อมสำเร็จโดยชอบแก่ผู้ทำงานโดยไม่เบื่อหน่าย อันนี้ถือว่าเป๋นกำตี้น่าคิดเนาะ เวลาเป๋นเงินเป๋นทอง เขาบ่ยอมหื้อเสียเวลาในก๋านทำก๋านทำงาน หื้อตี๋เหล็กเมื่อยังฮ้อน น้ำขึ้นหื้อรีบตักนะ ส่วนก๋านทำงานโดยบ่ผัดวันประกั๋นพรุ่ง ย่อมเป๋นประโยชน์ ย่อมเป๋นเม็ดงาน ย่อมเป๋นหน่วยงาน ความเพียรเสียแต่ เปิ้นฮ้องว่าควรรีบก๋านงานเสียแต่วันนี้แหละ ใผจะฮู้ว่าวันพูกจะเป๋นวันต๋าย ด้วยเหตุนี้เฮาจะบ่ผัดวันประกั๋นพรุ่งอย่างใดได้ มีภาษิตอยู่บทนึ่งว่า 1 นาทีวันนี้ดีกว่าวันพูกนี้ 1 ชั่วโมง ในทางพระพุทธศาสนา จึงบ่มีก๋านยกย่องคนตี้ชอบหลอกตั๋วเก่า คนตี้ผัดเพี้ยนวันว่า พรุ่งนี้ก่อนเต๊อะค่อยทำ ผู้นั้นย่อมเสื่อมเสีย ยังมีก๋านผัดเพี้ยนว่า วันฮือก่อนเต๊อะ ยังมีก๋านพลิกไปพลิกมา มีความเสียหายนักนะ ดังนั้น เฮาควรตั้งปณิธานไว้ว่า จักบ่พักงานตี้ทำหื้อเสร็จ จักบ่พักงานตี้จะทำหื้อเสร็จในวันนี้ ไว้ทำในวันพูกนี้ นักปราชญ์ท่านแบ่งเวลาไว้ว่า 8 โมง 8 โมงมุ่งงาน มุ่งแท้ทำงาน 8 ชั่วโมงมุ่งแท้ทำงาน 8 ชั่วโมงสำราญเล่นไว้ 8 ชั่วโมงทุ่มนอน นานหลับสนิทนะ 8 ชั่วโมงมุ่งแท้ทำงาน 8 ชั่วโมงสำราญเล่นไว้ 8 ชั่วโมงทุ่มนอนหลับสนิท ต๋ามโคลงสามบรรทัดเนี่ย ถ้าใผปฏิบัติได้ ท่านผู้นั้นก็จะชนะเวลา มีเวลาเป๋นของตั๋วเก่า ประเด็นตี้สำคัญอย่าลืมว่า ล่วงไปแต่เวลาเต้าอั้นก็บ่ใจ้ อายุวัยของเฮาก็ล่วงไปตวย ผู้ตี้ทำงานตรงกับเวลา บ่ทำเวลาของตนหื้อล่วงไปโดยเปล่าประโยชน์ ผู้ ผู้นั้นย่อมบรรลุผลในสิ่งที่ตนตั้งปณิธานเอาไว้ พุทธเจ้าทรงมีพระประสงค์หื้อมนุษย์เฮาเป๋นผู้เอาใจ๋ใส่ต่อก๋านงานในส่วนอดีตตี้ตระเตรียมไว้แล้ว หื้อเอาใจ๋ใส่ต่อกิจก๋านงานในปัจจุบันตี้ก่ำลังลงมือทำ และมุ่งตรงต่อธุระในอนาคตตี้จะทำต่อๆ ไป โดยมั่นใจ๋ในผลแห่งความเพียรว่า แม้แต่น้ำหยดลงทีละหยดทีละหยด ยังสามารถทำหื้อหม้อเต็มได้ และขอหื้อดูความขยันของปวกตั๋วน้อยๆ ของแมงเผิ้งและนกกระจิกกระจอกกระจาบ มันยังสามารถทำตี้อยู่อาศัยป๋ายไม้ป๋ายตอก เก๊าไม้เก๊าตอก คุ้มไม้คุ้มตอก และฉลาดหาอาหารมาสะสมไว้เป๋นเสบียง เลี้ยงกั๋นได้ทั้งผู้ดี และกว่าคนบางคนเสียด้วยซ้ำไป เปิ้นบอกว่า แสงจันทร์สว่างจ้าใย กลัวเมฆมาบังอีกเล่า เมฆบังจันทร์ก็จริง แต่ยังมีวันที่จะเห็นแสงอันนวลใยได้ เราเดินทีละก้าว เราคงไปได้ไกล โลกนี้ยังกว้าง หนทางยังยาวไกล ฟ้าที่ยังสดใส เพื่อให้กำลังใจตัวเองตลอดกาลนั้นแล ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย รายการเสียงธรรมก่อนหลับต๋า มาถึงช่วงก่อนที่จะนำรายการจากท่านไป วันนี้ก็คงจะออกรายการก่อนนะ เพราะว่าช่วงนี้จะต้องไป คืนนี้เป๋นคืนแรกในการที่จะไปร่วมบำเพ็ญกุศลศพ อุทิศหาโยมอุ๊ย แม่อุ๊ย เทียมต๋า แหล่งป่า อายุ 90 ปี๋โดยประมาณ ณ บ้านป่ามุ่น ตำบลมะกอกเฮาเนี่ย หลังวัดจ๊างก๊ำ เดินไปประมาณสักเกิ่งกิโลเนี่ยนะ เพราะเป๋นบ้านอยู่ในสวน รมณียสถานเย็นนะ เอาบ้านเอาศพไว้ตี้บ้าน คืนนี้ก็นิมนต์ท่านครูบาอาจ๋ารย์พระเถระในตำบลบางท่านตี้มีความใกล้ชิด มาเป๋นต๋นฮับเมตต๋าบารมี ฮับกิ๋นฮับตานในเจ๊า ในค่ำแลงของวันจันทร์เนาะ เป๋นวันแรก วันพูกนี้ก็มีก๋านเตสน์ก๋านสวดกั๋นต๋ามปกตินะ เฮาต้านตังหลายได้ยินได้ฟังเสียงน้ำเสียงธรรม ก๋านอู้เอิ้นเจริญพร เปล่าประชาสัมพันธ์ว่าวันตี้ 12 เมื่อคืนพูกนี้ ว่าจะได้มีก๋านสวดนพเคราะห์ จุจาเตียนหื้อต้านตังหลายตี้ได้ส่งจื้อเสียงเรียงนามมาหื้อ แล้ววันตี้ 13 ก็สืบจะต๋าภาคเจ๊า แล้วก็ภาคบ่ายเนาะ มีคนเต้าใดก็สืบไปต๋ามนั้นน่ะญาติโยม มาน้อยก็สืบน้อย มานักก็สืบนัก ก็ถือว่าเฮาได้ทำ อย่างน้อยๆ ก็สืบจะต๋าวัดไปต๋ามนั้น แสงเตียน เปิ้นฮ้องว่าประทีป เป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางทั้งกลางวันทั้งกลางคืน ดังวจนะประพันธ์คำกลอนสอนใจ๋ บัณฑิตชนท่านกล่าวเอาไว้เป๋นข้อเตือนจิตสะกิดใจ๋ว่า แสงเตียนส่อง 2,000 ปี๋ตี้พ่อจุด ใก้จะดับสิ้นสุดลงแล้วนา หากสูเจ้ายังโง่เขลาเบาปัญญา อีกไม่ช้าเตียนคงดับทับคัมภีร์ แสงเตียนส่อง 2,000 ปี๋ตี้พ่อจุด จักไม่ดับสิ้นสุดลงดอกนา หากสูเจ้ารักษาศีลและภาวนา ทั่วโลกาเตียนจะอยู่คู่คัมภีร์ แสงเตียนส่อง 2,000 ปี๋ คัมภีร์เปิด ตื่นกั๋นเถิดนำพระธรรมคำสั่งสอน พระพุทธเจ้าตรัสสั่งไว้อย่างแน่นอน ละนิวรณ์ภาวนาว่าสุขเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ค่ำคืนของวันจันทร์ต้นสัปดาห์นี้ อาตมาภาพจะขอนำรายการจากท่านไปก่อน ขอส่งรายการต่อหื้อรายการอื่นเนอะ เพราะช่วงนี้ 11 12 13 14 15 16 17 นี่ก็ ก็คงจะออกเว้นวรรคไว้สัก 15 นาที เพราะจะต้องไปร่วมพิธีงานบำเพ็ญกุศลศพคุณยายอุปถัมภ์ ซึ่งได้ถึงแก่กรรม เริ่มตั้งแต่คืนวันนี้เป็นต้นไป จึงกราบเรียนหื้อท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ทราบว่า 45 นาทีเนาะ 1 ถึง 7 เมษา 11 ถึง 17 เมษา แจ้งไว้เต้านี้ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน วัดช้างคำสอนทำพิธี ด้วยมิตรไมตรี สาระดีๆ มีให้ทุกชน จึงกราบเรียนหื้อท่านอาจารย์ ท่านพระครูสมุวิสุวัฒน์ทราบว่า 45 นาทีเนาะ 1 ถึง